మీకు గుర్తుపట్టడానికి ఇక్కడ 3 స్క్రూస్తో ఇక్కడ ఒకటి క్లాంప్ లాగా ఉంటుంది. ఇది నేను ఒక పాత బండి తీసుకున్నాను, 1962 మోడలు. ఇది 72 నుంచి పేపర్ వ్యాలిడ్ ఉంది. సో ఈ బండి తీసుకున్నప్పుడు ఇంత ఇలా లేదు, వేరే కలర్లో ఉన్నది. సో ఈ కలర్ కానీ, ఈ నెక్కలింగ్ కానీ, ఈ ఇంజన్ కానీ, ఈ టైర్స్కున్న స్టిప్స్ ఇట్లాంటివి చేర్చుకోవాలనుకుంటే కొంచెం టైం పడుతుంది. సో ఈ కలర్ వచ్చేసి నేను రాణిగంజ్ బోట్స్ క్లబ్లో చేయించాను. కంప్లీట్గా వాళ్ళు చేయడానికి చాలా టైం తీసుకున్నారు. ఇది డూ పెయింట్ అంటారు కలర్. ఇది నాకు ఈ కలర్ అంటే ఇష్టం, సో ఈ కలర్ చేయించుకున్నాను. మీకు ఏ కలర్ అంటే ఆ కలర్ చేసుకోవచ్చు. ఓకే, తర్వాత ఈ ఎంలామ్స్ కూడా ఇది హ్యాండ్ మేడ్. ఇది ఎంలామ్స్ నేను ఇది చేయించాను. ఇది ఈ స్టిప్స్ కూడా నేను బయట నుంచి తెప్పించి ఓల్డ్ మోడల్లో ఏ టైప్ అయితే అప్పుడు 1962, 72లో స్టిప్స్ ఎలా ఉంటాయో ఇన్బిల్ట్, సో నేను ఈ స్టిప్స్ అవి ఎక్స్ట్రా పెట్టించాను. ఈ కంప్లీట్గా ఈ బ్రేక్ ప్యాడిల్ కూడా వచ్చేసి అప్పుడు 1972, 62 మోడల్స్ మాత్రమే ఇవి ఉంటాయి. ఇది వచ్చేసి ఇది పంపు, హెయిర్ పంపు. సో ఈ పంప్ వచ్చేసి కూడా నేను బండి తీసుకున్నప్పుడు లేదు, నేను వాళ్ళు తెప్పించి అప్పుడు ఏదైతే బండికి 62లో ఏమైతే ఉన్నాయో అవన్నీ పెట్టించాను. ఈ పంప్ వచ్చేసి ఇది హెయిర్ పంపు. మనం పంచర్ అయినప్పుడు ఎక్కడైనా మనకి యూజ్ అవుతుంది గాలి దిగినప్పుడు. సో దాని తర్వాత ఇట్రండి, ఇక్కడ ఇగ్నిషన్ లాక్ చూసారు కదా, దీని మీద ఇన్స్ట్రక్షన్స్ ఉంటాయి. సో ఇగ్నిషన్ వచ్చేసి ఇక్కడ ఇది చూడండి, దీని ఇగ్నిషన్ ఇక్కడ బాక్స్కి ఉంటుంది, టూల్ బాక్స్కి. సో చాలామంది అడుగుతూ ఉంటారు, అన్న ఇది కిక్ ఫోల్డింగ్ లేదేంటి అని అడుగుతారు. ఇది ఓన్లీ లేటెస్ట్ బండికి మాత్రమే ఉంటాయి. సో ఈ 1962, 72 మోడల్స్కి కిక్ ఫోల్డింగ్ అవ్వదు. సో ఇది న్యూట్రల్ లివర్ అంటారు. ఇది అన్ని గేర్లు వేసాక ఈ షిఫ్టింగ్ పైకి వస్తుంది. సో దాని తర్వాత మనం ఒకసారి నొక్కగానే స్పీడ్ బ్రేకర్ దగ్గరికి వెళ్ళగానే న్యూట్రల్ అయిపోతుంది. మళ్ళీ మనం ఫస్ట్ కానీ సెకండ్ కానీ వేసుకొని మూవ్ చేసుకోవచ్చు. ఈ బండి నేను ఇట్లా తయారు చేయడానికి నాకు ఒక 6 months టైం పట్టింది. సో నేను ఈ గ్రిప్పర్స్ కూడా కొంచెం డిఫరెంట్గా ఉంటాయి. ఓకే, ఇదైతే ఆర్టీఓ రూల్స్ ప్రకారం అయితే ఇది కాదు నెంబరు. సో నాకు ఇలా ఇష్టం ఉండి ఈ ఫాంట్ ఇలా చేయించుకున్నాను. ఓకే, ఇది దీంట్లో వచ్చేసి 6 వోల్టేజ్ ఉంటుంది. సో నేను దీన్ని నాకు ఎటన్నా రైడ్కి వెళ్ళినప్పుడు లైటింగ్ ఎక్కువ కావాలని చెప్పేసి 12 వోల్టేజ్ చేయించుకున్నాను. సో లైటింగ్ బాగుంటుంది, హారన్స్ కానీ ఏది కానీ. స్టార్టింగ్ కూడా ఒకటే హాఫ్ కిక్లో స్టార్ట్ అయిపోతుంది, ఇంకా ఇంజన్ ఫ్రీ కాలేదు. సో ఇది హబ్స్ చూసారు కదా మీరు, చాలా బుల్లెట్స్ చూసుంటారు. ఇది సైకిల్ హబ్స్ అంటారు. సో సైకిల్ హబ్స్ వచ్చేసి చాలా మీకు చూడడానికి కూడా చాలా లుక్గా ఉంటాయి. అందులో నెక్స్ట్ వచ్చేసి ఏదైనా బుల్లెట్ స్టాండ్ చేయాలంటే మీకు చాలా బలం కావాలి. సో ఈ బుల్లెట్ మీకు స్టాండ్ చేయడానికి మీకు అంత బలం అవసరం లేదు. ఇది అల్యూమినియం స్టాండ్. ఈ స్టాండ్ వచ్చేసి, ఈ మెటల్ స్టాండ్ వచ్చేసి మీకు స్టాండ్ చేయడానికి చాలా ఈజీ ఉంటుంది. ఎందుకంటే ఫ్రంట్ టైర్, బ్యాక్ టైర్ కూడా మీకు బ్యాలెన్సింగ్లో ఉంటుంది. సో బ్యాలెన్సింగ్ ఉండటం వల్ల మీరు జస్ట్ 20 years అబ్బాయి కూడా దీన్ని హ్యాండిల్ చేయగలుగుతాడు. ఓకే, మీరు ట్యాంక్ ప్యాడ్స్ చూసారు కదా, ఈ ప్యాడ్స్ ఓన్లీ ఓల్డ్ మోడల్ వెహికల్స్కి మాత్రమే ఉంటాయి అన్నట్టు. ఓకే, ఈ ఫిల్టర్ మీద ఇన్స్ట్రక్షన్స్ ఉంటాయి చూడండి, ఈ ఫిల్టర్ మీద. సో అప్పుడు ఓల్డ్ ఎంలామ్ ఇది. ఓకే, ఈ బ్యాక్ షాక్ అబ్జర్వర్స్, సాక్స్ చూసారు కదా మీరు, ఈ బ్యాక్ షాక్ అబ్జర్వర్స్ వచ్చేసి ఇంత లాంగ్ ఏదైతే ఉందో ఈ కప్పు ఓన్లీ ఓల్డ్ మోడల్ వాటికి మాత్రమే ఉంటాయి. అదే మీరు లేటెస్ట్ మోడల్కి వెళ్తే స్ప్రింగ్ బయటకు ఉంటుంది. సో ఇది అట్లా. మీరు ఇంకొకటి గమనించాల్సి ఏంటంటే, ఎక్కడైనా కూడా స్పీడోమీటర్ వచ్చేసి ఫ్రంట్ వీల్కి ఉంటుంది ఏ బండికైనా, కొత్త రాయల్ ఎన్ఫీల్డ్కి. కానీ ఇది బ్యాక్ సైడ్ నుంచి ఉంటుంది. ఇక్కడ ఇన్నర్ అవుటర్ నుంచి, ఇక్కడ నుంచి బ్యాక్ సైడ్ నుంచి వెళ్ళి మీకు స్పీడోమీటర్ ఉంటుంది. సో ఇది స్పీడోమీటర్లో వచ్చేసి ఇది మైల్స్ మీటర్ అన్నట్టు. ఓకే, ఇది మైల్స్ మీటర్ ఇది. ఓకే, తర్వాత హెడ్ లైట్ ఆన్ ఆఫ్ ఇక్కడ పైన ఉంటుంది. చాలా బండ్లకి ఇక్కడ ఏంటంటే స్విచ్ ఆన్ ఆఫ్ ఉంటుంది ఇగ్నిషన్ది, కానీ ఇక్కడ మీకు వచ్చేసి ఇక్కడ హెడ్ లైట్, తర్వాత పార్కింగ్ ఇక్కడ నుంచే ఉంటుంది. సో మళ్ళీ మీకు హారన్ స్విచ్ కూడా చాలా డిఫరెంట్గా ఉంటుంది. ఇది హారన్ స్విచ్, ఇది అప్పర్ అండ్ డిప్పర్ ఇది. ఓకే, మీరు చాలా బండ్లు నడుపుతూ ఉంటారు. లేటెస్ట్ బండికి వచ్చేసి మాత్రం బ్రేక్ రైట్ సైడ్ ఉంటుంది, కానీ దీనికి కంప్లీట్ లెఫ్ట్ సైడ్ బ్రేక్ ఉంటుంది, రైట్ సైడ్ గేర్లు ఉంటాయి.
ఫ్రెండ్స్ ఇంకోటి చెప్పేది ఏంటంటే మీకు ఇలా కావాలంటే నేను రీస్టోర్ చేయడానికి కూడా సిద్ధంగా ఉన్నాను. మీకు ఎలా కావాలంటే ఏ కలర్ కావాలంటే ఆ కలర్లో మీకు రీస్టోర్ చేసి ఇస్తాను వెహికల్. సో మా దగ్గర కూడా వెహికల్స్ ఉన్నాయి, పాత వెహికల్స్. మీరు అవి కొని చేయించుకుంటా అంటే నో ప్రాబ్లం. లేదంటే మీ దగ్గర ఉన్న వెహికల్ కూడా తెచ్చుకొని చేయించుకుంటా అంటే కూడా నేను చేయడానికి సిద్ధంగా ఉన్నాను. ఓకే ఫ్రెండ్స్, ఇట్లాంటి మీకు ఫ్రెండ్స్ నా పేరు శ్రీనివాస్. నేను వచ్చేసి గద్దరాగడ్లో ఉంటా, నియర్ బై మంచిర్యాల్. సో నాకు కార్ వాష్ ఉంది గద్దరాగడ్లో, నియర్ టు బెల్లంపల్లి రోడ్. ఓకే ఫ్రెండ్స్, మీరు కావాలంటే కాంటాక్ట్ చేయొచ్చు నన్ను. నా నెంబర్ ఉంది 7799804181.